ދަރުމަޔަށް މަސައްކަތް ކުރުމަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަރަށް މަތީ ދަރަޖައެއް އެ ހެޔޮ ޢަމަލު ދެއްވާފައިވާ ކަމެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، "وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان." އަދި ހެޔޮ ކޮންމެ ކަމެއްގަ އެއްބަޔަކު އަނެއް ބަޔަކަށް އެހީތެރިވާށޭ. ހަމަ އެހެންމެ މުސްލިމުންގެ ސިފަތައް ބަޔާން ކުރައްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، މުސްލިމުންގެ ސިފަޔަކީ އެތަނުން އެކަކަށް ކިރިޔާވެސް ހަމަ ގެއްލުމެއް އަނިޔާއެއް ވާ އިރުގަ، އެއް ހަށިގަނޑުގެ މިސާލެއް، އެއީ ހަށިގަނޑުގެ ގުނަވަނަކަށް ތަދެއް ވޭނެއް ތުރާލެއް ވަންޏާ، މުޅި ހަށިގަނޑު އެކަމަށް ހޭލާ ހުން އައިސް މިހެން އެބަ ދިމާވޭ. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް ދިމާވެގެން މިއުޅޭ ހާދިސާއަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ރާއްޖެ އަދި މުޅި ދުނިޔެވެސް ވަރަށް ބޮޑެތި އުނދަގޫތަކެއް ދަތިތަކެއް ކުރިމަތިވާ ދުވަސްވަރެއް. މިފަދަ ޒަމާނެއްގަ ހަމަ ކުއްލިއަކަށް ބޭނުންވެދާނެ ދަރުމަވެރިކަމަށް. މިކަހަލަ ހާލަތެއްގަ ދަރުމަވެރި ވުމަކީ އެއީ ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް. ބައެއް ހާލަތްތަކުގަ އެކަން ވާނެ ކިފާޔަތުގެ ފަރުޟަކަށްވެސް، އާދެ، ޢައިނީ ފަރުޟަކަށް ނުވާނެ. ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅާގެ އެހީތެރިކަމުގަ ވޮޑިގެން ވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުންނަށް އަޅުގަނޑުމެން ﷲގެ އަޅުން އެހީތެރިވާ ވާހާ ހިނދެއްގަ. އެހެންވީމަ އަޅުގަނޑުމެން ތެރެއިން ހަމަ ކޮންމެ މީހަކީވެސް، އަޅުގަނޑުމެން ތެރެއިން ހަމަ ކޮންމެ އަޚަކަށް އުޚްތަކަށް އަދި ސަރުކާރުން އަޅުގަނޑުމެން އެހީތެރިކަމަށް ގޮވާލާފި ކޮންމެ ހިނދެއްގަ އާއެކޭ ބުނަން، ލައްބައެކޭ ބުނަން ތައްޔާރަށް ހުންނަ މީހަކަށް ވާން އެބަޖެހޭ.